వరదలు వచ్చినప్పుడు, తుఫాన్లు వచ్చినప్పుడు ఫోటోల కోసం మాత్రమే వచ్చి 4 ఫోటోలతో కనపడితే చాలు, అధికారులందరూ కూడా అక్కడికి వచ్చినప్పుడు వాళ్ళ చుట్టూ తిరగడానికే సరిపోతుంది. ఆ తర్వాత వాళ్ళు వెళ్ళిపోతారు. అధికారులు కూడా ఎవరూ పట్టించుకోని పరిస్థితే చూసాం. కానీ ఈ 4 సంవత్సరాల మీ బిడ్డ పరిపాలనలో మనందరి ప్రభుత్వం అధికారంలోకి వచ్చిన తర్వాత ఒరవడిక మారింది. ఈరోజు మన కళ్ళ ఎదుటనే మన గ్రామంలోనే కనిపిస్తా ఉన్నారు గ్రామ సచివాలయ వ్యవస్థ. ఈరోజు మన గ్రామంలోనే మన కళ్ళ ఎదుటనే కనిపిస్తా ఉన్నారు ప్రతి 50 ఇళ్లకు ఒక వాలంటీర్. మన గ్రామంలోనే మన కళ్ళ ఎదుటనే కనిపిస్తా ఉన్నారు విలేజ్ క్లినిక్లు. ఆ విలేజ్ క్లినిక్లకు సంబంధించి ఇప్పటికే కనిపిస్తా ఉన్నారు. అక్కడే ఏఎన్ఎంలు, అక్కడే సిహెచ్ఓలు, అక్కడే ఫ్యామిలీ డాక్టర్ కాన్సెప్ట్తో కూడిన డాక్టర్లు, మొత్తం అందరూ కూడా మన గ్రామంలోనే అక్కడే కనిపిస్తా ఉన్నారు. మనుషులే కాకుండా జంతువులకు, పశువులకు కూడా ఇబ్బంది రాకుండా చూసుకునే ఒక గొప్ప వ్యవస్థ ఈరోజు మన గ్రామ స్థాయిలోనే కనిపిస్తూ ఉంది.